కలిగిరి మండలం గంగిరెడ్డిపాలెం గ్రామంలో నూతనంగా ప్రారంభించిన కనెక్టివిటీ బ్రిడ్జ్ సమీపంలోని మలుపు వద్ద రోడ్డు ప్రమాదం చోటు చేసుకుంది. మలుపు తిరుగుతున్న సమయంలో లారీ ఒక కారును ఢీకొనడంతో కారు ముందు కుడివైపు తీవ్రంగా దెబ్బతింది. ఈ ప్రమాదంలో కారులో ఉన్న ఎవరికి ఎలాంటి ప్రాణాపాయం లేకపోవడం ఊరటనిచ్చింది. సమాచారం అందుకున్న స్థానికులు వెంటనే సంఘటనా స్థలానికి చేరుకుని సహాయక చర్యలు చేపట్టారు. ఘటనకు సంబంధించిన పూర్తి వివరాలు తెలియాల్సి ఉంది. కలిగిరి మండలం గంగిరెడ్డిపాలెం గ్రామంలో నూతనంగా ప్రారంభించిన కనెక్టివిటీ బ్రిడ్జ్ సమీపంలోని మలుపు వద్ద రోడ్డు ప్రమాదం చోటు చేసుకుంది. మలుపు తిరుగుతున్న సమయంలో లారీ ఒక కారును ఢీకొనడంతో కారు ముందు కుడివైపు తీవ్రంగా దెబ్బతింది. ఈ ప్రమాదంలో కారులో ఉన్న ఎవరికి ఎలాంటి ప్రాణాపాయం లేకపోవడం ఊరటనిచ్చింది. సమాచారం అందుకున్న స్థానికులు వెంటనే సంఘటనా స్థలానికి చేరుకుని సహాయక చర్యలు చేపట్టారు. ఘటనకు సంబంధించిన పూర్తి వివరాలు తెలియాల్సి ఉంది.